Simon Peter, Simon Peter, and then Philip, and then Nathaniel. So these are the seven characters that we see in this passage. And people say that Nathaniel and Bartholomew, both of them are one and same, but we don't know whether they are one and the same or different people. They might be different as well. So one thing we have to notice here is we see Philip right here. So the Philip we are seeing here is one of the 12 disciples of our Lord Jesus Christ. When we see Philip here, we also remember that in Acts there is one more Philip. So we need to remember that this Philip is different from the Philip that we see in Acts. Anaga manaki yohanu swarthalo kanipinche Philipu apostola karyamlo kanipinche Philipu aatmato mari gnanamto nindukunna varu erparchukunna varulo Stephen Philipu kuda untaru aa Philipu ee Philipu vere. So these two people are different. So that's we need to remember. So let's go by one character and one after the other to understand their qualities, and let's learn from their characteristics. So first we observe John the Baptist. He is the forerunner of our Lord Jesus Christ. He used to preach, so he has some disciples. Just like now how we know that Lord Jesus Christ has disciples, even John the Baptist also has many disciples during that time. He used to preach and he used to lead people. We need to remember this fact because we know that in the next sentences how that is going to affect. And one of the prominent features of John the Baptist is he knows the truth that Jesus Christ is more important. బాప్టిజం ఇచ్చే యోహానుకు మరి తనకన్నా ప్రముఖుడు ప్రభు యేసు క్రీస్తు వారు అని తనకు తెలుసు ఆల్రెడీ. అది మనము యోహాను సువార్త ముందటి వచనాల్లో మనం చూసుకున్నాం. హీ ఆల్సో 27వ వచనం, ఇఫ్ యు సీ ద 27th వర్స్, ఇట్ ఈస్ రిటన్ దట్ హీ హూ కమ్స్ ఆఫ్టర్ మీ ద స్ట్రాప్ ఆఫ్ హూస్ శాండల్ ఐఎమ్ నాట్ వర్తీ టు అంటై. 27వ వచనంలో మనం చూసుకున్నట్లయితే యోహాను, నేను మీలలో బాప్తిస్మ ఇస్తున్నాను కానీ నా వెనుక వచ్చిన వాడు మీ మధ్య ఉన్నాడు, మీరు ఆయన ఎరుగరు, ఆయన చెప్పుల వారిని ఇప్పటికైనా నేను యోగ్యుడను కానని వారితో చెప్పాను. సో జాన్ ద బాప్టిస్ట్ క్లియర్లీ నోస్ దాట్ జీసస్ క్రైస్ట్ ఈస్ మోర్ ప్రామినెంట్ అండ్ హిస్ ర్యాంక్ ఈస్ బిఫోర్ జాన్ ద బాప్టిస్ట్. సో వాట్ హీ సేయింగ్ టు ఆండ్రూ అండ్ హిస్ డిసైపుల్స్ ఈస్ to go and follow Lord Jesus Christ. So what we see is he was selfless. He is not at all selfish. He wants his disciples to follow our Lord Jesus Christ. He want to magnify Lord Jesus Christ. So we observe that one of the prominent feature of John the Baptist is he is selfless. Because nowadays if you see many of the churches or many of the leaders, everyone wants to follow one person, but John the Baptist was not like that. He always knew that Jesus Christ is more prominent and he is the savior of the world and he is the savior of our sins, he is the redeemer, and that's why he wanted people to follow Lord Jesus Christ. So he is giving the way to the people that everyone should follow Lord Jesus Christ. He is not obstructing anyone. So this is one of the things that we need to remember, that when we are in the assembly or when we are living for Lord Jesus Christ, we should not obstruct the way. We should always give the way that many people will come to Lord Jesus Christ. In verse 8 we see that, Gospel of John first chapter verse 8 we see that he was not the light but came to bear the witness about the light. So here about John the Baptist, it is clearly mentioned that he is not the light but he is the witness about the light. So John the Baptist clearly knows that he is not prominent than our Lord Jesus Christ. So when he knew that truth, he was clinging to that truth. So in our lives also we should believe that. We should also, once we know that
the truth is our Lord Jesus Christ, and he is the way. We should not obstruct the way of other believers or people who are going to follow Lord Jesus Christ, and we should not stand in the middle. We should not obstruct their paths. So, and another prominent feature we observe about John the Baptist is he is very brave. We know that in the incident about King Herod, when he was doing the sin, he bravely tells that in front of Herod, he says that he is doing the sin, and so we observe that John the Baptist is very brave. So that is one of the prominent character. And the other character we see about John the Baptist is he is selfless, and he is not obstructing the way. He knows the will of God, and once he knew the will of God, that he has to straighten the paths. He is telling the disciples his disciples, that is, whoever is following John the Baptist, he is telling them that the real light is Lord Jesus Christ, and everyone has to follow Lord Jesus Christ. So we observe that he is fulfilling this responsibility. So in our lives also, whenever we come to know the truth, so our responsibility, we should know what is our responsibility, and we should fulfill that responsibility. So one of the things that I remember when I was in UK also is that whoever are in the church, they are fulfilling their responsibilities. One person has invited us to their home to offer lunch, and another person was trying to take us in a car and showing all the real estates. Agents near to the London, and then making sure that the accommodation is provided properly to us. So, మనకు ప్రభు మనకు అప్పగించిన బాధ్యత మనము గ్రహించి మనము ఏదైతే ఆ యొక్క బాధ్యతను మన మీద ఉంచాడో ఆ యొక్క బాధ్యతను మనము నిర్వర్తించవలసిన అవసరము ఆ యొక్క అగత్యత ఎంతైనా ఉంది. ఇక్కడ బాప్తిస్మిచ్చ యోహాను యొక్క జీవితంలో కూడా మనము గమనిస్తున్నాము. So these are the things that we can learn from the life of John the Baptist. First is, he is brave. అతను ఎంతో ధైర్యంగా మరి పరిచయం చేసినట్లు మనం గమనించవచ్చు. హెరోదు విషయంలో ఆ యొక్క విషయాన్ని మనం తెలుసుకోవచ్చు. తర్వాత హీ సెల్ఫ్లెస్, అలా తన గురించి ఆలోచించకుండా మరి నిజం ఏదైతే ఉందో, సత్యం అనేది ఏదైతే ఉందో, అనగా ప్రభువైన యేసు క్రీస్తు వారినే మరి అందరూ వెంబడించాలి అని, మరి తనను వెంబడించుచున్న అంద్రేయను మరి యోహానును కూడా మరి ప్రభువైన యేసు క్రీస్తు వెంబడించాలి అని తను చెప్పినట్లుగా మనం గమనించవచ్చు. అండ్ హీ ఈస్ నాట్ అబ్స్ట్రక్టింగ్ ద వే, ఆ యొక్క మార్గము సరళము చేసిన వ్యక్తిగా మనము యోహాను బాప్తిస్మిచ్చే యోహాను యొక్క జీవితంలో మనం చూసుకుంటాం. మరి మత్తయి సువార్త 18:6 ఒకసారి మనం గమనించినట్లయితే, మాథ్యూ 18:6 మత్తయి సువార్త 18:6 నా యందు విశ్వాసం ఉంచు ఈ చిన్నవారిలో ఒకరిని అత్యంత పరచువాడెవడో వాడు మెడకు పెద్ద తిరుగుడు రాయి కట్టబడిన వాడి మిక్కిలి లోతైన సముద్రంలో నుంచి దేవుడుటకు వారికి మేలు. అనగా స్వయంగా ప్రభువైన యేసుక్రీస్తు వారు చెప్పిన మాట, ఎవరైతే మరి అభ్యంతరం కలుగజేస్తారో వారు మరి అభ్యంతర పరచకూడదు అని ఇక్కడ ప్రభువైన యేసుక్రీస్తు వారు చెప్తున్నారు. అనగా వి షుడ్ రిమెంబర్ దట్ వెన్ వి ఆర్ ఇన్ అసెంబ్లీ ఆర్ వెన్ వి ఆర్ among the believers, we should not obstruct the other believers. తోటి విశ్వాసులను మనము అభ్యంతర పరిచయవారంగా ఉండకూడదు అని ఇక్కడ మనము గమనిస్తున్నాం. బాప్తిస్మిచ్చ యోహాను యొక్క జీవితంలో కూడా మరి హీ వాజ్ నాట్ అబ్స్ట్రక్టింగ్ ద పాత్, మరి మార్గము సరళం చేసే వ్యక్తిగా ఉన్నాడు. తర్వాత ప్రభువైన యేసుక్రీస్తు వారికి ఎంతమంది అయితే అంతమంది మరి ఆయననే వెంబడించాలి అనే ఉద్దేశము బాప్తిస్మిచ్చ యోహాను కలిగి ఉన్నాడు. సో దీస్ ఆర్ ది థింగ్స్ దట్ వీ కెన్ లెర్న్ ఫ్రమ్ John the Baptist. So the next character we can go for is Andrew. మరి అంద్రేయ మొట్టమొదటిగా ఆయన బాప్తిస్మిచ్చ యోహాను యొక్క శిష్యుడిగా మనం గమనించవచ్చు. హీ వాజ్ ద డిసైపుల్ ఆఫ్ జాన్ ద బాప్టిస్ట్. మరి ప్రభువైన యేసు క్రీస్తు వారిని తెలుసుకున్నప్పుడు అతను బాప్తిస్మిచ్చ యోహానుతోనే ఉండిపోలేదు. మరి అతను ఏం చేశాడంటే మరి ప్రభువైన యేసు క్రీస్తు వారిని వెంబడించాడు. మరి మనము కిందకి మరి వచనాలు మనం చదువుకున్న వచనాలు మనం గమనించవచ్చు.
మరి అంద్రయ్య మరియు మరి యొక్క శిష్యుడు అని వ్రాయబడి ఉన్నది కానీ మరి ఆ యొక్క శిష్యుడు మరి యోహాను అనే మనం గమనించవచ్చు అనగా యోహాను సువార్త రాసిన యోహానే అయి ఉండవచ్చు అని భక్తుల అభిప్రాయం మరి వారిద్దరు కూడా మరి ప్రభు దగ్గరికి వెళ్ళి నట్లుగా మనం గమనించవచ్చు సో హీ వాజ్ ద ఫస్ట్ వన్ టు కమ్ టు ద లార్డ్ అండ్ వి అబ్జర్వ్ దాట్ ఇన్ ద నెక్స్ట్ వర్సెస్ వి అబ్జర్వ్ దాట్ he brought his brother Peter to the Lord. So this is one of the prominent characteristics of Andrew, that he is bringing people to the Lord, our Savior Jesus Christ. Anaga swartha ayithe thanu vinnadu adi thana tharanga unchukokunda mari thana sahodarudaina Peter ku thanu vivarinchinattuga manam gamaninchochu mari ఈ యొక్క విషయాన్ని సంఘంలో చందనగర సంఘంలో ఒక బ్రదర్ ఈ విధంగా చెప్పాడు అనమాట అనగా హిందూ ఫ్యామిలీస్ లో ఎవరైతే ఉంటారో మరి మొట్టమొదటిగా వ్యక్తి ఎవరైతే ప్రభువులోకి వస్తారో ఆ యొక్క వ్యక్తి మరి చాలా కొంచెం అంటే ఆ యొక్క వ్యక్తి నుంచి మిగతా వాళ్ళు కూడా రక్షింపబడినప్పటికీ మరి మొట్టమొదటిగా ఎవరైతే రక్షింపబడ్డారో ఆ యొక్క వ్యక్తి మనకి చాలా అంటే కొంచెం గ్రేట్ అన్నట్టు మనము అతని చెప్పుకోవచ్చు ఎందుకంటే మొట్టమొదటిగా ఒక హిందూ ఫ్యామిలీలో ఎవరైతే రక్షింపబడతారో ఆ రక్షించడానికి సాహసిస్తారో మరి వాళ్ళకి ఎన్నో అడ్డంకులు వస్తాయి అన్నమాట ఆ అడ్డంకులన్నీ జయించి మరి వారు ప్రభువును వెంబడించడానికి భయపడకుండా వారు విశ్వాసంలో వచ్చి మరి బాప్తిజం తీసుకుంటారో మరి ఎంతో గొప్పతనం ఉంది ఎందుకంటే వారికి ఎన్నో శ్రమలు వస్తాయి మరి ఎన్నో ఇబ్బందులు వస్తాయి మరి కుటుంబంలో కూడా మరి వద్దు రక్షించు రక్షింపడవద్దు అని కూడా మరి ప్రెజర్స్ వస్తూ ఉన్నప్పటికీ వారు మొట్టమొదటిగా రక్షింపబడతారు అనమాట సో వారి వారి ద్వారా మరి మిగతా వాళ్ళు కూడా కుటుంబంలో రక్షింపబడతారు అలాగే అంద్రేయలో మనం చూసుకున్న ఈ యొక్క లక్షణం ఏమిటంటే హీఈస్ ద ఫస్ట్ వన్ టు కమ్ టు లార్డ్ జీసస్ క్రైస్ట్ అండ్ హీఈస్ నాట్ సైలెంట్ and he is bringing his brother Peter also to the Lord mari Peteru dwara mari sangam kattabadindi manam ok sari athe vachanam manam chusinatlayite Matthayi swartha 16 adhyayam 18 vachanamlo aa yokka vishayalu raayabadindi Peter Andrey dwara mari Peteru rakshimpabaddu anaga provine Yesu Christ vari daggariki vachadu mari Peteru gurinchi ok sari chadukundamu Matthew Gospel 16th chapter 18th verse Matthayi swartha 16th adhyayam 18th vachanam manam chusinatlayite prabhu Yesu Christu varu Peteru gurinchi ee vidhanga antunnaru mariyu neevu Peteru ee banda meeda naa sanghamunu kattadunu paatala loka dwaramulu daani eduta nilavalemu ani nenu neeto cheppuchunnanu paraloka rajyam yokka taalapu chevulu neeku ichchadu ikkada rendu vishayalu manam gamaninchavachchu mottamodatidi emmaga మరి ఈ బండ మీద నా సంఘమును కట్టుదును అలాగే హీఈస్ బికమింగ్ ద ఫౌండేషన్ ఆఫ్ ద చర్చ్ దట్స్ వై మేబీ జీసస్ క్రైస్ట్ ఈస్ కాలింగ్ సీమోన్ యాజ్ పీటర్ అనగా కేఫాస్ అనే పేరు అతనికి ప్రాబబ్లీ రాయి అనే పేరు ఎందుకు ఇచ్చారు ప్రాబబ్లీ మేబీ దట్ ఆన్ దాట్ రాక్ హీఈస్ గోయింగ్ టు బిల్డ్ ద ఫౌండేషన్ ఆఫ్ ద చర్చ్ ఈస్ బీయింగ్ బిల్ట్ ఆన్ దట్ ఫౌండేషన్ ఆ తర్వాత రెండో విషయానికి వస్తే పరలోక రాజ్యం యొక్క తాలపు చెవులు నీకు ఇచ్చేదనం అనగా పరలోక రాజ్యం యొక్క తాలపు చెవులు పేతురు దగ్గర ఉన్నాయి మరి దీని అర్థం ఏమిటి అని మనం గమనించినట్లయితే మరి ప్రభు యేసు క్రీస్తు చనిపోయిన తర్వాత తిరిగి లేచిన తర్వాత మరి పరిశుద్ధాత్మ దేవుడు మరి పెంతకొస్తులో దిగి వచ్చినప్పుడు వారు పరిశుద్ధాత్మను పొంది మరి పేతురు ద్వారా మరి ప్రసంగం చేయబడినప్పుడు ఆయన స్వార్థ ద్వారా ఎంతో మంది రక్షింపబడినట్లుగా మనం గమనించవచ్చు అనగా ఆయన ద్వారా పేతురు ద్వారా మరి రక్షింపబడిన వాళ్ళందరూ కూడా మరి పరలోకమునకు వెళ్ళి వెళ్ళారు వెళ్ళి ఉంటారు వెళ్తారు అనగా మరి ఆయన తాలపు చెవి కలిగి ఉన్నాడు అనమాట మొట్టమొదటిగా మరి ఆయన ద్వారా ఆయన చేసిన ప్రసంగం ద్వారా మరి విశ్వాసులుగా మరి వాళ్ళు మారి మరి పరలోకము మరి పరలోక రాజ్యంలోకి వారు చేరారు కాబట్టి ఆ యొక్క మరి పిలుపును మరి ప్రభు వారు ఇచ్చినట్లుగా మనం గమనించవచ్చు అనగా పరలోకపు యొక్క తాలపు చెవులు మరి పేతురు కలిగి ఉన్నాడు అని పేతురు చెప్పి ఉన్నాడు సో వి అబ్జర్వ్ దాట్ త్రూ పీటర్
through Andrew, Peter has come to the Lord, and Peter has become a very important person. He has become the foundation of the church. We observe that he has become the foundation of the church. Mariyu, manamu em gamanichochante paralokapu yokka taalapu chevulu kaligi unnadu ani manamu ikkada manamu gamaninchochu. Mari Andrew chesindi ikkada mari he just brought Peter to the Lord. Anaga Andrew kevalamu mari Petruni Yesu Kristu vaari daggara teesukoni vachadu. Mari Petru dwara enno goppa karyamulu anaga he became the foundation of the church ani manam gamaninchochu. మరి పరలోక తలపు చెవులు ఆయన దగ్గర ఉన్నాయి కదా, ఈ బండ మీద మరొక సంఘం కట్టుదురు అని పేతురు గురించి. మరి అందరి జీవితం నుంచి మనం నేర్చుకుంటామంటే, చాలా చిన్న కార్యములు మనం చేసినప్పటికీ వాటి యొక్క ఫలితాలు ఎంతో గొప్పగా ఉంటాయి. అనగా అంద్రయ్య పేతురుని జస్ట్ తీసుకుని వచ్చాడు ప్రభు దగ్గరికి. మరి ఎన్నో కార్యములు పేతురు ద్వారా మరి జరిగింపబడ్డాయి. So doing small things or doing small works will lead to greater results ani manam ikkada gamaninchochu. Adhe vidhanga mari Matthayi swartha 10th adhyayamlo kuda manam gamaninchinatlayite Andreya akkada chesina oka chinna karyam kuda mari ento enno goppa phalitam akkada Andreya dwara jarigindattuga manam gamaninchochu. Matthayi swartha 10th adhyayam 42nd vachanamlo manam gamaninchinatlayite దానికి ముందు మనము ఇంకొక విషయం మనము ఇంకోటి గమనించినట్లయితే, మరి 5 రొట్టెలు 2 చేపలు ఆ యొక్క సంఘటన మనం ఒకసారి జ్ఞాపకం చేసుకున్నట్లయితే ఒకసారి చూసుకుందాము. యోహాను సువార్త 6వ అధ్యాయం 8వ వచనం జాన్స్ గాస్పల్ 6th chapter 8th verse. ఇక్కడ కూడా మనం మరి అందరూ ఏం చేస్తున్నాడు ఇక్కడ మనం గమనించినట్లయితే, ఆయన శిష్యులు ఒకడు అనగా సీమోను పేతురు సహోదరుడైన అంద్రయ్య ఇక్కడ ఉన్న యొక్క చిన్నవాని యొక్క 5 యవల రొట్టెలు 2 చిన్న చేపలు ఉన్నవి. మరి అతను మరి చుట్టుపక్కల ఉన్న వారిని గమనించి ఒక చిన్న పిల్లవాడి దగ్గర మరి 5 రొట్టెలు 2 చిన్న చేపలు ఉన్నాయని జస్ట్ చెప్పాడు అంతే. మరి ఆ 5 రొట్టెలు 2 చేపలు మరి ఎంత మందికి సరిపోయేటట్లుగా మనము మరి ప్రభు క్రీస్తు ద్వారా మరి 5000 మందికి అవి పంచిపెట్టినట్లుగా మనం గమనించవచ్చు. అనగా అతను చేసిన చిన్న పని జస్ట్ కేవలము చుట్టుపక్కల ఉన్న వారిని గమనించి మరి ఒక చిన్న పిల్లవాడి దగ్గర 5 రొట్టెలు 2 చేపలు ఉన్నాయని చెప్పాడు. అవి మరి ఎంతో మందికి మరి ఆకలిని తీర్చినట్లుగా మనం గమనించవచ్చు. సో ఇందుకు బట్టి మనం ఏం గమనించవచ్చు అంటే, డూయింగ్ స్మాల్ వర్క్స్ ఫర్ లార్డ్ జీసస్ క్రైస్ట్ విల్ లీడ్ టు గ్రేటర్ రిజల్ట్స్. చిన్న చిన్న పనులు మనము సంఘంలో కానీ మనం మన యొక్క వ్యక్తిగత జీవితంలో ప్రభు చేసినప్పుడు మరి అవి ఎన్నో గొప్ప ఫలితాలు మనకి కలిగిస్తాయి అని మన అంద్రయ్య జీవితంలో మనము గమనించవచ్చు. ఇప్పుడు మనం మత్తయి సువార్త 10వ అధ్యాయంలో మనం గమనించినట్లే 42వ వచనంలో అక్కడ మరి ప్రభు యేసుక్రీస్తు వారు చెప్పిన మాట, మరియు శిష్యుడని ఎవడు ఈ చిన్న వారిలో ఒకరికి గిన్నెడు చన్నీళ్లు మాత్రము త్రాగనిచ్చినో వాడు తన ఫలం పోగొట్టుకోడని నిశ్చయంగా మీతో చెప్పుచున్నాను. అనగా ఒక కప్ ఆఫ్ కోల్డ్ వాటర్ మనము మరి సేవకులకు కానీ మరి మనకి మన బిలీవర్స్ తోటి సహోదరులకు కానీ చిన్నటి ఒక గిన్నెడు చన్నీళ్లు మాత్రము ఇచ్చినప్పుడు మరి వాటి యొక్క ఫలము పోదు అని మరి యేసుక్రీస్తు వారు చెప్పుచున్నారు. అనగా మనము మరి ప్రభు కోసము మరి సంఘం కోసము మనం చిన్న చిన్న కార్యాలు చేసినప్పుడు మరి వాటి యొక్క ఫలితాలు మరి ఎంతో గొప్పగా ఉంటాయి. తర్వాత ప్రభు యేసుక్రీస్తు వారు మన దేవుడు వాటిని మర్చిపోడు అనే విషయాన్ని మనము అంద్రయ్య యొక్క జీవితం ద్వారా మనము నేర్చుకుంటున్నాం. తర్వాత మరి సాగిపోతే మనము మరి అలాగే ఫిలిప్పు తర్వాత నతానియేలు గురించి కూడా మనము చదువుకుంటున్నాము. ఫిలిప్పు గురించి కూడా మనం చదువుకున్నట్లయితే అతను మెస్సియా అని మరి ప్రభు యేసుక్రీస్తు వారిని తెలుసుకున్నప్పుడు అతను మరి అతను కూడా మరి కామ్ గా హీఈస్ నాట్ సైలెంట్. వాట్ యూ అబ్జర్వ్ ఇస్ హీ వెంట్ టు ఇన్ఫార్మ్ నతానియేల్. మరి నతానియేలకు అతను చెప్పినట్లుగా మరి నతానియేలు ప్రభు యేసుక్రీస్తు వారి దగ్గరికి ఎలా వచ్చాడు అంటే ఫిలిప్పు ద్వారా వచ్చినట్లుగా మనము గమనించవచ్చు. సో ద క్యారెక్టరిస్టిక్ ఫ్యూచర్ దట్ వి అబ్జర్వ్ ఫ్రమ్ ఫిలిప్ ఈస్ దట్ హీఈస్ బ్రింగింగ్ లార్డ్ టు ద పీపుల్.
మరి ప్రభువును పరిచయం చేసే వ్యక్తిగా ఫిలిప్పును మనము గమనించవచ్చు. తర్వాత నతనియల్ కూడా మనము గమనించినట్లయితే మొట్టమొదటిగా మరి నతనియల్ ఎలా మరి స్పందించాడు అంటే క్యాన్ ఎనీథింగ్ గుడ్ కమ్ అవుట్ ఆఫ్ నజరేత్, మరి నజరేత్ నుంచి ఏమైనా మంచిది రాగలదు అన్నట్లుగా అతను మొట్టమొదటిగా స్పందించాడు. ఎందుకంటే అప్పట్లో మరి నజరేత్ అనే పట్టణం చాలా చిన్న పట్టణము, ఇట్ వాజ్ అ వెరీ పూర్ సిటీ ఇన్ గలీలీ, గలీలీ ప్రాంతంలో మరి ఎంతో బీద పట్టణముగా మనము నజరేతులను చూడవచ్చు అనమాట. సో హీ వాజ్ సేయింగ్ దాట్ కెన్ ఎనీథింగ్ కమ్ గుడ్ అవుట్ ఆఫ్ నజరేత్ అని గమనించవచ్చు. మరి తర్వాత వచనాల్లో మనం గమనించినట్లయితే మరి ప్రభువు యేసు క్రీస్తు వారు మరి నతనియేలు గురించి సాక్షించినట్లుగా మనం గమనించవచ్చు. మరి అతనిలో ఎటువంటి కపటము లేని ఇస్రాయేలీయులు అతనిలో ఎటువంటి కపటము లేని వ్యక్తిగా మరి నతనియేలుని అతను నతనియేలు గురించి అతను సాక్షించినట్లుగా మనము గమనించవచ్చు. తర్వాత మరి ప్రభువు యేసు క్రీస్తు వారి గురించి నతనియేలు అక్కడ యువర్ ట్రూలీ ద సన్ ఆఫ్ యువర్ ద సన్ ఆఫ్ గాడ్, మరి యేసుక్రీస్తు వారిని ఆయన దేవుని కుమారుడుగా ఆయన గుర్తించినట్లుగా మనం గమనించవచ్చు. మరి ఎలా గుర్తించాడు అంటే మరి యేసుక్రీస్తు వారు చెప్తారు కదా, నువ్వు అంజూరపు చెట్టు కింద ఉన్నప్పుడే నేను నిన్ను చూసి తినని యేసుక్రీస్తు వారు చెప్పినట్లుగా మనం గమనించవచ్చు. అనగా లార్డ్ జీసస్ క్రైస్ట్ నోస్ ఎవ్రీథింగ్ అబౌట్ అస్, యేసుక్రీస్తు వారు మరి మన గురించి ఆయనకు అన్ని తెలుసు, ఎందుకంటే ఆయన దేవుడు కనుక మరి అన్ని మన గురించి తెలుసు అని మరి ప్రభువైన యేసుక్రీస్తు వారి గురించి మనం ఇక్కడ మనం గమనించవచ్చు. తర్వాత చివరి వచనం మనం గమనించినట్లయితే అక్కడ ఒక వచనం రాయబడింది ప్రభువైన యేసుక్రీస్తు వారి గురించి, యోహాను సువార్త మొదటి అధ్యాయము 51వ వచనంలో మనం గమనించినట్లయితే, మరియు ఆయన మీరు ఆకాశం తిరుగుటయు దేవుని దూతలు మనుష్య కుమారుని పైగా ఎక్కుటయు దిగుటయును చూతురని మీతో నిశ్చయంగా చూపుతున్నాను. మరి ప్రభువైన యేసుక్రీస్తు వారు మరి తన గురించి మరి ఆయన పలుకుచున్న మాట మనుష్య కుమారుడు. ఇక్కడ ఎన్నో టైటిల్స్ మనకు కనపడతాయి, యు సీ మెనీ డిఫరెంట్ టైటిల్స్ ఆఫ్ అవర్ లార్డ్ జీసస్ క్రైస్ట్. వన్ ఈస్ హీస్ అబ్జర్వ్డ్ యాజ్ ద సన్ ఆఫ్ గాడ్, తర్వాత కింగ్ ఆఫ్ ఇజ్రాయెల్, తర్వాత ఇక్కడ మరి సన్ ఆఫ్ మ్యాన్ అని మనం ఇక్కడ గమనించవచ్చు, తర్వాత రబ్బీ అని కూడా మొట్టమొదటి వర్షాల్లో మనం గమనించవచ్చు, టీచర్ అనే పదం కూడా మనము గమనించవచ్చు, తర్వాత మెస్సే అనే పదం కూడా మనం ఇక్కడ మనం గమనించాం, అభిషక్తుడు అనే పదం గమనించాం. సో దీస్ ఆర్ ఆల్ ద టైటిల్స్ ఆఫ్ గాడ్ ఇన్ ద స్పేస్. మరి చివరి వచనంలో మనం గమనించినట్లయితే మనుష్య కుమారుడు అనే మాట కనబడుతుంది. సో మనం గమనించాల్సిన అంశం ఏమిటంటే ఎక్కడైతే ప్రభువైన యేసుక్రీస్తు వారి గురించి మనుష్య కుమారుడు అని వ్రాయబడి ఉంటుందో అక్కడ మరి ప్రభువైన యేసుక్రీస్తు వారి యొక్క రెండవ రాకడ, ఆయన శక్తి మరి తీర్పు అనే అంశముల గురించి వ్రాయబడినట్లుగా మనం గమనించవచ్చు. మరి ఎక్కడైతే దేవుని కుమారుడు అని ప్రభువైన యేసుక్రీస్తు గురించి వ్రాయబడి ఉంటుందో అక్కడ మరి దేవుని ప్రేమను వెల్లడపరిచేదిగా మరి వర్షాలు ఉన్నట్లుగా మనం గమనించవచ్చు. సో ఈ రెండు అంశములను మనము గమనించాలి. మనము కొన్ని వచనాలను మనం గమనించినట్లయితే యోహాను సువార్త 3వ అధ్యాయం 16వ వచనంలో మనకు అందరికీ తెలుసు, దేవుడు లోకం ఎంతో ప్రేమించను కాగా తన అద్వితీయ కుమారునిగా పుట్టిన వారి ఎందు విశ్వాసం ఉంచు ప్రతి వారు నశింపగా నిత్య జీవం పొందును. అక్కడ దేవుని కుమారుడు అని వ్రాయబడి ఉన్నట్లుగా మనం గమనించవచ్చు. అనగా దేవుని కుమారుడు అని వ్రాయబడి ఉన్న చోట మరి దేవుని ప్రేమ మనకు అక్కడ కనబడుతుంది అన్నమాట. దేవుడు లోకమును ఎంతో ప్రేమించను అనే మాట అక్కడ కనబడుతుంది, ఇక్కడ దేవుని కుమారుడు అని ఎక్కడైతే వ్రాయబడి ఉన్నదో. మరి అదేవిధంగా ఇంకా కొన్ని వచనాలు మనము మరి గమనించినట్లయితే మొదటి యోహాను పత్రిక, యోహాను రాసిన మొదటి పత్రిక 4వ అధ్యాయంలో మనం గమనించినట్లయితే ఫస్ట్ జాన్ 4:15-16 యోహాను రాసిన మొదటి పత్రిక 4వ అధ్యాయం 15-16 ఇక్కడ కూడా మరి దేవుని కుమారుడు అని వ్రాయబడిన చోట దేవుని ప్రేమ మనకు కనబడుతూ ఉంది అన్నమాట. యేసు దేవుని కుమారుడిని ఎవరు ఉన్నో వానిలో దేవుడు నిలిచి ఉన్నాడు, వాడు దేవుని ఎందున్నాడు, మన ఎడల దేవునికి ఉన్న ప్రేమను
మనము ఎరిగిన వారమై దాన్ని నమ్ముకొని ఉన్నాము. దేవుడు ప్రేమ స్వరూపి అయి ఉన్నాడు. ఇక్కడ కూడా మనం గమనించినట్లయితే మరి దేవుని కుమారుడు అనే అంశము రాయబడి ఉన్నప్పుడు ఆ యొక్క అంశములు మరి రాసి ఉన్నప్పుడు బైబిల్ పరిశుద్ధ గ్రంథంలో మనము దేవుని యొక్క ప్రేమను మనము గమనిస్తాం అన్నమాట. ఎక్కడైతే దేవుని కుమారుడు అని రాయబడి ఉంటుంది. సో ద సన్ ఆఫ్ గాడ్, ద టైటిల్ సన్ ఆఫ్ గాడ్ విల్ ఆల్వేస్ డిపిక్ట్స్ లవ్, ప్రేమను అది వ్యక్తపరిచేదిగా ఉంది. మరి సన్ ఆఫ్ మ్యాన్, మనుష్య కుమారుడు అని ఎక్కడెక్కడైతే రాయబడి ఉంటుందో అక్కడ దేవుని యొక్క శక్తిని, రెండవ రాకడము, మరి తీర్పును సంబంధించిన వచనాలు మనము గమనించవచ్చు. సో ఇక్కడ కూడా మనము చదివిన వచన భాగంలో వీరు ఆకాశం తెరబడుటయు, దేవుని దూతలు మనుష్య కుమారుడు పైగా ఇప్పుటయు దిగుటయు చూతురని ఆ యొక్క వచనం మనం చదివినప్పుడు, సో వెన్ లార్డ్ జీసస్ క్రైస్ట్ కమ్స్ అండ్ రెయిన్స్ యాజ్ కింగ్, వి కెన్ అబ్జర్వ్ దట్ ఏంజిల్స్ విల్ బి కమింగ్ బ్యాక్ అండ్ ఫోర్త్ and they will be fulfilling the will of God. Mari prabhu yesu christ varu ayana rajuga ee lokamlo elete appudu mari devadutalu mari kinduki paiki sigi ekkutayu digutayu manam chusi mari devuni yokka chittani neraverche varuga untaru ane vishayanni ikkada manam gamaninchavalsu undi. Indu kuri manchi vachanalu manushya kumarudu ane maatanu manam gamaninchinatlayite Matthayi swartha theo samsamlo telusukovatti Matthayi swartha 9th adhyayamu ఆరోగ్యంలో మరి అక్కడ మనం గమనించినట్లయితే పాపమును క్షమించకు భూమి పైన మనుష్య కుమారునికి అధికారము కలదు అని ప్రభు యేసుక్రీస్తు వారు చెప్తారు. అనగా అక్కడ మనుష్య కుమారుడు అనే పదం మనం చూసినప్పుడు ఇట్ విల్ డిపిక్ట్ హిస్ పవర్, ఆయన యొక్క శక్తిని మనము గమనించవచ్చు. మరి ఒక గంభీరమైన వర్షం మనకు అందరికీ తెలుసుకున్న వర్షం ఒకసారి చూసుకున్నాం. దానియేలు గ్రంథంలో కూడా మనము చూసుకున్నట్లయితే దానియేలు గ్రంథము 7వ అధ్యాయంలో 13-14 వచనాల్లో మనం గమనించినట్లయితే ద బుక్ ఆఫ్ దానియేల్ 7th chapter verses 13 and 14, ఇది ఎంతో ప్రాముఖ్యమైన అధ్యాయంగా మనం గమనించవచ్చు. దానియేలు కలిగిన దర్శనంలో మరి పాత నిబంధన గ్రంథంలోనే మరి తండ్రి అయిన దేవుడు ప్రభు యేసుక్రీస్తు వారి గురించి ఇక్కడ రాయబడినట్లుగా మనం గమనించవచ్చు. ఇట్స్ వెరీ సాలెమ్న్, అది ఎంతో మరి సీరియస్నెస్ కలిగిన వర్ష భాగముగా మనం గమనించవచ్చు. 7వ అధ్యాయము దానియేలు గ్రంథం 13వ వచనం 14వ వచనము మనం గమనించినట్లయితే రాత్రి కలిగిన దర్శనంలో నేను ఇంకా చూస్తుండగా ఆకాశ మేఘాలు ఉండి మనుష్య కుమారుని కోరిన ఒకటి వచ్చి ఆ మహావృద్ధుడు వారి సన్నిధిని ప్రవేశించి ఆయనకు ఆయన సముఖమునకు టేబడను. ఇక్కడ మనం గమనించినట్లయితే మరి తండ్రి అయిన దేవుని యొక్కకు మనుష్య కుమారుడు వచ్చినట్లుగా మనము ఇక్కడ మరి దానియేలు గ్రంథం పాత నిబంధనలోనే రాయబడినట్లుగా మనం గమనించవచ్చు. అలా తండ్రి అయిన దేవుడు ప్రభు యేసు క్రీస్తు వారి యొక్క సంబంధము ఆ యొక్క దృశ్యము మనము ఇక్కడ మనకు క్లియర్ గా కనబడుతుంది. తర్వాత ఆయన యొక్క శక్తి మరి 14వ వచనంలో మనము గమనించినట్లయితే సకల జనులను రాష్ట్రములను ఆయా భాషలు మాట్లాడు వారు ఆయన సేవించినట్లు ప్రభుత్వమును మహిమయు ఆధిపత్యమును ఆయన కీయబడేది. ఆయన ప్రభుత్వము శాశ్వతమైనది. ఇక్కడ ప్రభు యేసుక్రీస్తు వారి గురించి అనగా మనుష్య కుమారుడు అనే పదమును సూచిస్తూ రాయబడినప్పుడు మరి ఆయన యొక్క శక్తి, ఆయన యొక్క ప్రభావము, ఆయన యొక్క ప్రభుత్వము నిరంతరము ఉంటుంది అనే వచన భాగములను ఇక్కడ రాయబడి ఉంటుంది. అనగా బైబిల్ గ్రంథంలో పరిశుద్ధ గ్రంథంలో దేవుని కుమారుడు అనేది ఎక్కడైతే రాయబడి ఉంటుందో అక్కడ మరి దేవుని యొక్క ప్రేమను మనం గమనిస్తాము. మనుష్య కుమారుడు అనే పదం ఎక్కడైతే రాయబడి ఉంటుందో ఆయన యొక్క రెండవ రాకడ, ఆయన యొక్క శక్తిని, ఆయన యొక్క ఆధిపత్యము, మరి ఆయన యొక్క ప్రభుత్వము, మరి ఆయన యొక్క తీర్పును, ఆ యొక్క విషయాలు మనము గమనించవచ్చు. సో ఈ విధంగా మరి మనము చూసుకున్న వచ్చిన భాగంలో మరి ఈ యొక్క తలంపుల్లో మనం ముఖ్యంగా వ్యక్తులను చూస్తున్నాము మొట్టమొదటిగా, తర్వాత వారి యొక్క లక్షణాలను చూస్తున్నాము, తర్వాత ఆ యొక్క లక్షణాలను మరి మన యొక్క జీవితాలు అనుభవించుకున్నప్పుడు మనం ఏం నేర్చుకుంటున్నాము చూసుకున్నాము. సో వాట్ ఆర్ ద డిఫరెంట్ క్యారెక్టర్స్ వి అబ్జర్వ్ ఇన్ ద ప్యాసేజ్, మనం చదువుకున్న భాగంలో దేర్ ఆర్ 7 క్యారెక్టర్స్ ఇన్ ద వర్సెస్ దట్ వి రీడ్. సో ద క్వాలిటీస్ ఆఫ్ దోస్ క్యారెక్టర్స్ ఆల్సో వి అబ్జర్వ్, వారి యొక్క లక్షణాలు మరి బాప్టిస్ట్ నుంచి యోహాన్ యొక్క లక్షణాలు, తర్వాత మరి అంద్రే యొక్క లక్షణాలు, మరి ఫిలిప్పు, నతనయేలు,
मरी मन मन प्रभु येसु क्रीस्तु वारी लक्षण मरी आय अंदर मरी एम जो मरी आय मन यांतर्य तरह मन गमन सो दीज आर दिंग्स अब्जर्व फ्रम डिफरेंट कैरेक्टर्स दट वी हैव सीन मरी आधा मरी लक्षण मन गमन मरी आय क्रीस्तुत मन एड मन को आय कृपा अनुग्रह।